สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางหวยลาวพัฒนาให้พี่น้องคือเก่าเนาะ สำหรับงวดวันที่ 16 มื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ ก็มาที่ 4334 เนาะพี่น้องเนาะ ก็ถือว่าปังเนาะ ก็ไปตามกันต่อเลยเนาะพี่น้อง ของงวดวันที่ 18 เด้อพี่น้องเด้อ บัดนี้ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ 18 มิถุนา 68 สำหรับลาวพัฒนาเฮามื้อนี้ก็ถือว่าปังเนาะครับเนาะ ก็ถือว่าปังพี่น้อง เด่น 2 3 4 เนาะ เด่นสามตัวมาหนึ่งตัวก็ถือว่าปังเนาะพี่น้อง แต่ว่าถ้าใช้สูตรเก่าบ่าวภูมิก็เข้าคือกันเนาะ เพราะหยัง เด่น 6 กับ 7 เนาะ ก็มาที่ 77 แต่ว่าบ่าวภูมิบ่ได้ไปเอาเนาะ ก็เลยเอาสูตรที่มันได้น้อยคู่ที่สุดเนาะพี่น้องเนาะ สำหรับงวดวันที่ 18 เนาะพี่น้อง 743 มันออกหยังมื้อนี้ 687 743 เนาะพี่น้องเนาะ มื้อนี้ สำหรับมื้อนี้มันออก ก็ถือว่าปังเนาะพี่น้องเนาะ ไผเป็น FC บ่าวภูมิก็คงสิปังอยู่พี่น้องมื้อนี้ สำหรับงวดต่อไปเนาะ สำหรับเด่นเนาะพี่น้องเนาะ เด่น 7 8 สำหรับตัวเด่นเนาะ ให้เด่น 8 กับ 9 เนาะพี่น้อง 7 ก็คือตัวรองเนาะพี่น้องเนาะ นี่ สำหรับแนวทางหวยลาวพัฒนาเนาะพี่น้องเนาะ เด่น 7 8 9 เนาะ แต่ว่าชุดเด่นบ่าวภูมิก็ให้เด่น 8 กับ 7 เนาะพี่น้อง เอ้ย 8 กับ 9 เด้อพี่น้อง อันนี้คือตัวเด่นเนาะครับเนาะ นี่ 80 81 82 90 91 92 บัดนี้มาเบิ่งชุดรองนำกันครับพี่น้อง มาชุดรองเนาะ ชุดรองก็คือ 7 เนาะพี่น้อง 70 71 72 นี่คือชุดรองเนาะพี่น้องเนาะ เด่น 8 กับ 9 เด้อพี่น้องเด้อ บางเทื่อบ่าวภูมิเจาะให้มันบ่เข้าก็มีเด้อพี่น้องเด้อ นี่ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้องเด้อ นี่ สำหรับแนวทางเนาะพี่น้องเนาะ 877 43 71 4 5 4 99 58 84 3 2 7 9 ชุดสามตัวมีเดียวเนาะพี่น้อง 792 297 นี่เด้อพี่น้องเด้อ สำหรับแนวทางหวยลาวพัฒนาเนาะ งวดวันที่ 18 มิถุนา 68 เนาะพี่น้องเนาะ 14 50 16 30 37 5 20 70 62 15 6 กับ 7 14 21 28 32 35 6 13 4 5 ก็เอาชุดเต็มไปก่อนเนาะพี่น้องเนาะ เดี๋ยวชุดสรุปบ่าวภูมิสิมาให้ในคลิปหน้าเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel ด้วยนะครับเด้อ ก็ขอให้พี่น้องปังๆ เนาะพี่น้องเนาะ ไผปังมื้อนี้ก็ดีใจนำเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ สบายดีครับ